之前在加拿大拍劇，因为疫情严峻而回香港的李思华，居家隔离14日之后终于隔离期满。这日他联同法政先锋4的演员一起派口罩和防疫物资。哇，这14日我基本上是肥了应该有3-4公斤，因为每一日都在吃，又有很多很好的朋友，他们每一日就是真的每一日给一些物资我和一些食物我买外卖给我。最夸张是有一日有一个人给了4个冻奶茶我。我一日喝4杯凍奶茶，一出門口的時候，昨天啦，咁我就行多個10幾步，一路行，其實我有啲緊張，好似2個禮拜即係出咗監咁樣啦，有啲緊張，周圍望啦，即係望下，咦呢個世界而家究竟變成點咧？咁係啊，係我一生人之中第一次2個禮拜連續冇離開過屋企，連倒垃圾都冇離開，係真係靠啲朋友啦，我擺啲垃圾門口，佢哋抌低啲物資嘅時候會幫我倒垃圾咯咁咯。李思华话：希望6月可以复工，呢段时间留喺香港会好好增值自己啊！